అందరికన్నా పెద్ద మనిషి చంద్రబాబు నాయుడు గారు ఉన్నారు. మరి వృక్షం అంత మనిషి నేను కాదని అనను, మీరు కామెంట్ చేయొద్దు దయచేసి. అధ్యక్ష, ఇందాక నుంచి చూస్తుంటే ఒక పాండిమోనియం. అధ్యక్ష, ఇక్కడ చాలా బాధ కలుగుతా ఉంది, ఎందుకంటే నేను సైలెంట్గా చూస్తూ ఉన్నాను. ఈ ప్రశ్న నుంచి చంద్రబాబు నాయుడు గారి ఇంటి మీదకు మరలింది. చంద్రబాబు నాయుడు గారు తనకున్న అనుభవం దృష్ట్యా చాలా తెలివిగా దీన్ని తీసుకువెళ్లి రోడ్డు పక్కన ఉన్న విగ్రహాల గురించి, ఆ తర్వాత రాజశేఖర రెడ్డి గారి విగ్రహాల గురించి మాట్లాడడం అనేది ఏమంత సమంజసం? పెద్దలు, ఇక్కడ జరుగుతున్నది ఏమిటి? మీరు ఆ విధంగా డైవర్ట్ చేసి మా వాళ్ళందరిని రెచ్చగొట్టి మీరు సింపతి పొందాలనే ప్రయత్నం చేయడం ధర్మం కాదనేది నా అభిప్రాయం. ఇంకొక అంశం ఏంటంటే అధ్యక్ష, ఇవాళ మీరు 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 దయచేసి మాట్లాడకండి, మీరు దయచేసి మాట్లాడద్దు. దాంతో పాటుగా చంద్రబాబు నాయుడు గారు ఒక మాట మాట్లాడారు, నాకు చాలా ఆశ్చర్యం వేసింది. ఏంటంటే చట్టాలను నేను ఎప్పుడూ అతిక్రమించను అన్నారు. శభాష్. నిన్న కూడా ఒక మాట మాట్లాడారు, సభా సాంప్రదాయాలు, అదేవిధంగా డెమోక్రసీ. ఈ మాటలు విన్నప్పుడు అధ్యక్ష నాకు రక్తం మరిగిపోతుంది అధ్యక్ష. ఎందుకంటే నాకు అర్థం కాదు ఏంటంటే, చట్టాలను గౌరవించేటటువంటి గౌరవ చంద్రబాబు నాయుడు గారు మా పక్కనున్న 23 తీసుకుపోయి 4 మంత్రిగా చేసి మీరు చట్టాలను గౌరవిస్తున్నారు అంటే మీరు ఎలా నమ్మాలి? నాకు అర్థం కాదు అధ్యక్ష. అధ్యక్ష, సబ్జెక్ట్ అంటే అధ్యక్ష అధ్యక్ష ఏమండి, మీరు ఒకసారి లేవండి సార్ ప్లీజ్, మీరు ఒకసారి లేవండి. అచ్చెన్నాయుడు గారు డైరెక్ట్ గా వంగి అక్కడికి వెళ్తున్నాడు అధ్యక్ష. ఏంటి నాకు అర్థం కాలేదు. ఏంటి ఇప్పుడు నేను అచ్చెన్నాయుడు గారిని వేరే అనను, కానీ వారంటే నాకు చాలా గౌరవం. ఎందుకంటే వాళ్ళ అన్నగారితో కూడా నేను శాసనసభ్యుడిగా ఉన్నాను. ఇక్కడ నుంచి లేచి అక్కడ అలా పడుతున్నాడు సార్. ఏంటని చెప్పి నాకు అర్థం కాలేదు. నాకు చూస్తుంటే వారిని కామెంట్ చేస్తే సభా మర్యాద కాదని అనుకుంటున్నాను, కానీ వారంటే నాకు గౌరవం ఉంది. కానీ ఈ విధంగా మాట్లాడడం సమంజసం కాదు. నేను అనేది ఏంటంటే సబ్జెక్ట్ కాదు. ఓకే, ఏమండి, రాజశేఖర రెడ్డి గారి విగ్రహాల సబ్జెక్ట్ అండి. చంద్రబాబు నాయుడు గారు మాట్లాడటం, రాజశేఖర రెడ్డి గారి విగ్రహాల కన్నా ముందే ఉన్నారంటే రోడ్డు పక్కన ఉన్నటువంటి అనుమతి లేని విగ్రహాలు అన్నారు. దానిలో రాజశేఖర రెడ్డి గారి విగ్రహాలు వస్తాయి, అంబేద్కర్ విగ్రహాలు వస్తాయి. ఇందాక వారు చెప్పినట్టుగా సుభాష్ చంద్రబోస్, ఇక్కడ అంబేద్కర్ అభిమానులందరూ కూడా రియాక్ట్ అవుతున్నారు. మీరు ఒక విషయం ప్లీజ్ అబ్బా నేనేమంటా అంటే అధ్యక్ష, రాజశేఖర రెడ్డి గారి విగ్రహాలు జగన్మోహన్ రెడ్డి గారు పెట్టించారనేటువంటి మాట కూడా మాట్లాడారు. ఆయన తెలిసి మాట్లాడారో తెలియక నేను మనవి చేస్తున్నా అధ్యక్ష. నేను చెప్తున్నా, డాక్టర్ వైఎస్ రాజశేఖర రెడ్డి గారు మరణించిన తర్వాత 5 రూపాయలు 10 రూపాయలు వేసుకొని ప్రతి వాడలా రాజశేఖర రెడ్డి గారి విగ్రహాలు పెట్టారు. అధ్యక్ష, మీకు రాజశేఖర రెడ్డి గారి విగ్రహాలంటే అంత కడుపు మంట ఎందుకు అధ్యక్ష? నాకు అర్థం కాలేదు. విజయవాడలో ఎవ్వరికి అడ్డం లేని చోట రాజశేఖర రెడ్డి గారి విగ్రహం ఉంటే రోజు ఈయన వెళ్తుంటే చూసి ఓర్వలేక ఆ విగ్రహాన్ని తీసేసినటువంటి మహానుభావుడు పెద్ద మనిషి అధ్యక్ష. నేను అడుగుతా ఉన్నా, నేను ధర్మం కాదు ఇది, నేను చెప్పే విషయాలు మీరు గమనించాలని మనవి చేస్తున్నా అధ్యక్ష. వారికి నేను సవినయంగా మనవి చేస్తున్నా. మీరు ఒక అక్రమ కట్టడంలో ఉన్నారనేది అందరికీ తెలిసినటువంటి సత్యం. అది మీ ఇల్లు కాదు, అది లింగమనేని వారి గెస్ట్ హౌస్. ఆ గెస్ట్ హౌస్ లో మీరు ఎందుకున్నారో మాకందరికీ బాగా తెలుసు. నోటీస్ ఇచ్చారు. నేను మనవి చేస్తున్నా, మీరు దయచేసి ఆ ఇల్లును ఖాళీ చేసి ప్రభుత్వానికి సహకరించండి. ఆ ఇళ్లన్నిటికీ నోటీసులు ఇచ్చి చట్ట ప్రకారంగా యాక్షన్ తీసుకునేటప్పుడు మీరు ధైర్యంగా చెప్పండి, ఎస్ నేను ఒక అక్రమమైన కట్టడంలో ఉన్నాను, నిజమే నాకు తెలిసింది, నేను ఖాళీ చేసి వెళ్ళిపోతున్నాను, మీరు చట్ట ప్రకారంగా యాక్షన్ తీసుకోండి. ఇంకా ఏమన్నా అసలు అధ్యక్ష నేను తెలియకొడతాను, కరకట్ట ఎందుకు కడతారు అధ్యక్ష? ఎందుకు కడతారు? వాటర్ వస్తే ఊళ్ళ మీద పడుకోకుండా కరకట్ట కడతారు. ఈ కరకట్ట లోపల ఇళ్లు కట్టడం ఏంటి అధ్యక్ష? నాకు అర్థం కాలేదు. దానిలో చట్టాన్ని గౌరవించవలసినటువంటి ముఖ్యమంత్రి గారే ఉన్నటువంటి అధ్యక్ష. కంచె చేరుమైనటువంటి ఇది కదా, కంచె చేరుమైన చట్టాలను ఉల్లంఘించి ఇక్కడికి వచ్చి బ్రహ్మాండంగా ఉపన్యాసాలు చెప్తే ధర్మంగా ఉంటుంది అధ్యక్ష. నేను మనవి చేస్తున్నా, గౌరవ ప్రతిపక్ష నాయకులు, మీరు కాస్త ఓర్పుగా వ్యవహరించండి తప్ప ఏదో ఒక విధంగా గిల్లి కజ్జాలు పెట్టుకొని నాకు అవమానం జరిగినా పర్వాలేదు, నేను ప్రజల కోసం అవమానపడతాను. ఏ అవమానం జరుగుతుంది అధ్యక్ష? మీకు జరగాల్సిన అవమానం ఏదో మొన్న పూర్తిగా జరిగిపోయింది. ఇంకా అంతకన్నా ఏం అవమానం జరగదని మనం చెప్తాం అధ్యక్ష. మేము అవసరమైతే రోడ్డు మీద పడుకుంటాం. ఏంటి రోడ్డు మీద పడుకుంటారా? మీరు ఇప్పుడైనా రోడ్డు మీద పడుకున్నారా? మీరు ఊరిని యాక్షన్ కోసం మీరు రోడ్డు మీద పడుకోవాలనేటువంటి కెమెరాల్లో పోతుంది కాబట్టి దాన్ని చెప్పాలనే ప్రయత్నం చేస్తున్నారు. ఒక డ్రామా ఆడుతున్నారు. దయచేసి నేను మనవి చేస్తున్నా సభ్యులందరికీ కూడా
సభను ఎలా నడపాలి అధ్యక్ష? నేనేం మాట్లాడాను అధ్యక్ష? ఏమిటండి ఇది? ఏమిటండి నాకు అర్థం కాలేదు. ఇది ఆయన ఇదిగో ఈయనేదో ఏదో చేయొత్తున్నాడు అధ్యక్ష, నాకు అర్థం కాలేదు. నేను మాట్లాడుతుండగా ఈయన చేయొత్తాడు, ఆయన నన్ను మాట్లాడినివ్వండి. ప్లీజ్ ఎలో మీ టు టాక్. మీకు అవకాశం ఇస్తారు, మాట్లాడండి. అచ్చెన్నాయుడు గారితో చాలా ఇబ్బందిగా ఉందండి. అచ్చెన్నాయుడు గారితో చాలా ఇబ్బందిగా ఉంది. ఇది మంచి పద్ధతి కాదు అచ్చెన్నాయుడు గారు. నేను మనవి చేస్తున్నా, మీకు మైక్ ఇవ్వకపోయినా కూడా గాండ్రిస్తా ఉన్నారు, రంకెలేస్తా ఉన్నారు. ఇది మంచి పద్ధతి కాదు. నేను సవినయంగా మనవి చేస్తున్నాను ప్రధాన ప్రతిపక్ష నాయకులకి, మీరు చట్టాలను ఉల్లంఘించటమే మీ వృత్తిగా రాజకీయాలు నడిపారు. చివరికి మీరు ఉండే ఇల్లు కూడా చట్టాలను ఉల్లంఘించి చేస్తున్నారు. దయచేసి ఇల్లు ఖాళీ చేసి ప్రభుత్వానికి సహకరించండి. మిమ్మల్ని గౌరవిస్తారు తప్ప మీరు ఇంకా ఏదో ధింకరించి హైకోర్టు జడ్జిమెంట్లు, సుప్రీంకోర్టు జడ్జిమెంట్లు లేదా ఇంకో ఆర్డర్లు తీసుకొచ్చి చూపిస్తే ప్రయోజనం లేదని మనం చేస్తున్నాను. కరగట్టగా దిగువనున్నటువంటి బంగళాలు ఏవైనా సరే చట్ట ప్రకారంగా యాక్షన్ తీసుకోవాల్సిందేనని ఈ సందర్భంగా నేను మనవి చేస్తున్నాను. ఊరికే మీరు సన్నాయి ఉన్నప్పుడు నొక్కితే ప్రయోజనం లేదు. గౌరవనీయులైనటువంటి ప్రతిపక్ష నాయకులు దీన్ని పాటించవలసిందిగా నేను కోరుతున్నాను అధ్యక్ష. మినిస్టర్ గారు, మీరు కంక్లూడ్ చేయండి సార్, మీరు కంక్లూడ్ చేయండి. హౌ లాంగ్ యూ విల్ బి డ్రాగింగ్ ది ఇష్యూ లైక్ దిస్? మీరు కంక్లూడ్ చేయండి సార్. మీరు కంక్లూడ్ చేయండి సార్ ప్లీజ్. మీరు కంక్లూడ్ చేయకుండా మినిస్టర్ గారికి నేను ఆపర్చునిటీ ఇస్తే మళ్ళీ మీరు కరెక్ట్ కాదు. ఇది మీరు కంక్లూడ్ చేయండి. నేను ఇందాక నుంచి చెప్తున్నాను సార్, మీరు కంక్లూడ్ చేయండి. నేను గట్టిగా అంటే నా నోరు మూయిస్తారని చెప్పి మీరు అంటున్నారు. కాదు ఇది సార్, కొన్ని ఇవి ఉన్నాయి కదా. మీరు సర్కమ్స్టెన్సెస్ కూడా ఆలోచించకుండా మీరు మాట్లాడడం, వన్ సైడ్ గా మాట్లాడడం కరెక్ట్ కాదు దిశ. మాట్లాడండి. నేను మాట్లాడాను, వినండి సార్. వినాలి, మీరు వినకపోతే ఓపిక లేకపోతే నేను చెప్పగలుగుతాను. చెప్పండి, ఏం చెప్పదలుచుకున్నారు చెప్పండి. మాట చెప్తాను, చెప్పండి. చెప్పండి సార్, చెప్పండి. ఇప్పుడు నేను మాట్లాడుతున్నాను, రామనారాయణ గారు మాట్లాడారు, మీరు నన్ను కూర్చోమన్నారు, నేను కూర్చున్నాను. వారు అవతారం రాంబాబు గారు మాట్లాడారు, మీరు అవకాశం ఇచ్చారు, నేను కూర్చున్నాను. నేను కన్క్లూడ్ చేసే సమయంలో అందరికి అవకాశాలు ఇచ్చి మళ్ళీ చెప్పిస్తే మళ్ళా నేను తప్పు చేశాను అందరికీ చెప్పిస్తే మీరు ఏ విధంగా సభ సార్? ఐఎమ్ గివింగ్ ఆల్ ది టైమ్ వెరీ గుడ్ ఆపర్చునిటీస్ ఫర్ యూ. అవతల వాళ్ళు మాట్లాడండి, మీరు కూడా వినాలి. అవతల వాళ్ళకి నాకంటే ఎక్కువ అవకాశాలు ఇచ్చి నన్ను తిట్టించి మళ్ళీ నన్ను కన్క్లూడ్ చేయమంటారు. అదే ప్రాబ్లం, అదేనండి ప్రాబ్లం. మీరు అలా అనుకుంటే సభలో ఎవరికి వాళ్ళు అర్థం కాదు దేశ, బయట చూస్తున్నారు దేశ, సభంతో చూస్తున్నారు. నేను ఇప్పుడు ఒక మాట అన్నాను దేశ, నేను సమాధానం చెప్పకపోతే రాంగ్ మెసేజ్ రాష్ట్రం అంతా వెళ్తున్న దేశ, అందుకే సమాధానం చెప్తున్నా. ఇప్పుడు రాజశేఖర రెడ్డి గారి విగ్రహం నాకు కడుపు అంటే ఏంటో దేశ. రాజశేఖర రెడ్డి నాకు బెస్ట్ ఫ్రెండ్. చరిత్ర దేశ, ఎవరు తెలియదు విషయం మీకు తెలియదా? రాజశేఖర రెడ్డి నాకు ఎంత మంచి స్నేహితుడు అంటే మేమిద్దరం మంత్రులుగా ఒక రూమ్ లో పడుకున్నాం దేశ. మేమిద్దరం అంత క్లోజ్ ఫ్రెండ్. చెప్పండి, ఇది ఎవరు? అప్పుడు జగన్మోహన్ రెడ్డి తెలియకపోవచ్చు దేశ. 78, 83 మా ఇద్దరిలో ఇక రెండో వాళ్ళు తెలుస్తుంది. మా అంత మంచి స్నేహితులు ఎవరు లేరు అధ్యక్ష. వినండి, మా మధ్య రాజకీయ విరోధం తప్ప వ్యక్తిగత విరోధం లేదు. నేను తెలుగుదేశానికి వచ్చాను, ఆయన కాంగ్రెస్ లో ఉన్నారు. రాజకీయంగా పోరాడడం తప్ప వ్యక్తిగతం కాదు. ఆయన విగ్రహం పైన నాకేం కౌలు లేదు, ఆ విషయం మీరు గుర్తుపెట్టుకోవాలి అధ్యక్ష. కానీ చెప్పండి సార్, చెప్పండి ప్లీజ్. రెండోది అధ్యక్ష, ఇప్పుడు ఏవైతే ఇప్పుడు మాట్లాడారో ప్లీజ్ ఇప్పించాడా, ఆయనకి ఎమ్మెల్యే సీట్ ఇప్పించాడా, చనిపోయిన అతనికి తెలుసు. ఆ విషయాలు నేను మాట్లాడండి, ఆ విషయాలు మీరు గుర్తుపెట్టుకోండి. నేను మాట్లాడమండి. 2007 అధ్యక్ష ఎవరు అధ్యక్ష? ముఖ్యమంత్రి రాజశేఖర రెడ్డి గారే ముఖ్యమంత్రి అధ్యక్ష. అప్పుడే పర్మిషన్ ఇచ్చారు అధ్యక్ష. లింగంనేని హౌస్ కి కన్జర్వేటర్ ఆఫ్ వాటర్ కన్జర్వేటర్ ఇచ్చింది అప్పుడే ఇచ్చారు అధ్యక్ష పర్మిషన్. ఏదైతే అక్కడ స్విమ్మింగ్ పూల్ కి ఆ విషయం
వీళ్ళ దృష్టి తీసుకొస్తున్నా అధ్యక్ష మంత్రి సత్యనారాయణ రాజు బిల్డింగ్లు ఇచ్చారు, చాలా బిల్డింగ్కి అప్పుడే వచ్చాయి. మీరు ఒక పాలసీ తీసుకోండి, మొత్తం కాపాడుతామంటే అందరికీ చెప్పండి, మీటింగ్లు పెట్టండి. ఒక్క చంద్రబాబు నాయుడు గారి ఇల్లే కనబడిస్తే మాత్రం అది సబబు కాదని మీకు విజ్ఞప్తి చేస్తున్నాను. నేనుండే ఇల్లే అధ్యక్ష, నా సొంత ఇల్లు కూడా కాదు, నేను వాడుకుండే ఇల్లే మీకు కనబడిస్తే కరెక్ట్ కాదు అధ్యక్ష. ఇక్కడ నేను మిమ్మల్ని కోరుతున్నాను అధ్యక్ష, నా మీద కోపంతో 74,000 ఇండ్లు కూలదోసేస్తామని చెప్తున్నాడు అధ్యక్ష మంత్రి గారు. ఆయన ఇచ్చే సమాధానం అధ్యక్ష, గవర్నమెంట్ ఒక స్పష్టమైనటువంటి ఆగండి, మంత్రి గారు చెప్తారు అధ్యక్ష. కూర్చోండి, గవర్నమెంట్ అదే చెప్తాను అధ్యక్ష, అప్పీల్ చేస్తున్నా. దీనిపైన గవర్నమెంట్ ఒక స్పష్టమైనటువంటి ఆలోచనతో ముందుకు రావాల్సిన అవసరం ఉంది. చాలా మంది పేదవాళ్ళు ఉన్నారు, ఎస్సీలు ఉన్నారు, బీసీలు ఉన్నారు, లేకపోతే ఎస్టీలు ఉన్నారు, పేద ప్రజానికి ఉన్నారు. వాళ్ళని మినిస్టర్ గారు చెప్తారా ఉన్న పడంగా ఇల్లు కొడితే చాలా వరకు వాళ్ళు ఇబ్బందులు పడతారు. దీనిపైన గవర్నమెంట్ ఒక స్పష్టమైనటువంటి విధానం రావాల్సి కోరుతూ, రాంబాబు గారి దేశం నాకు చాలా గౌరవం. అప్పుడప్పుడు ట్రబుల్ షూటర్ అనుకుంటున్నాడు కానీ ట్రబుల్ మేకర్ గా తయారవుతున్నాడు. చాలా సంతోషం అధ్యక్ష, నాకేం బాధ లేదు. నేను అడుగుతున్న అధ్యక్ష ఒకటే చెప్తున్నా, ఆయనకు గారి హౌస్ లో కానీ చట్టాల గురించి అవినీతి గురించి మాట్లాడాలంటే నేను ఎప్పుడూ సిద్ధంగా ఉంటాను అధ్యక్ష. అపోజిషన్ లీడర్కి ముఖ్యమంత్రి గారిని డిస్కస్ చేయడానికి సిద్ధంగా ఉంటాను అధ్యక్ష. ఒకరోజు చర్చ పెట్టండి, ఎవరెవరు ఏమేమి ఉందో అన్ని డిస్కస్ చేద్దాం. ఎవరు అవాయిడ్ చేశారో, ఎవరు వైలేట్ చేశారో అన్ని చర్చ చేయడానికి నేను సిద్ధంగా ఉన్నానని మరొకసారి మీ ద్వారా సభకు తెలియజేస్తాను.